한글자막 by 한효정 고생하셨습니다 충전기가 잊어버리지 말고 충전기 챙기세요 안녕하세요 오늘이 마지막 날 어머 낮에 오늘이 제일 많은 것 같네 이제 유대에서 볼 것이 없는 갑소 빙기는 일로 다 몰리셨네 비가 안 와서 다행이네 그래도 마음은 불안불안하네 또 언제나 또 불가질란가 그리고 예고회는 오늘도 온다고 했는디 그래도 안 와서 하늘이 보호하사 그 말로 감사하네 자 오늘 아줌마축제가 야 오늘로서 나는 4일짜리인 줄 알았더니 지랄하고 3일짜리였네 그래갖고 첫날 와갖고 엄청 열심히 개고생했는데 우리끼리 놀다 들어가고 야 금토 낮에는 별로 없다가 저녁에 그냥 한꺼번에 한 8시부터 몰려갖고 거시기 힘든데 오늘은 그래도 낮에부터 많아갖고 어머 참말로 좋네 근데 보니까 개꿀이나 단골도만 겁나게 모였네 아 개꿀 오늘 처음 오신 분 손들어 봐 오늘 처음 오신 분 오 그래도 많으시네 오늘 개꿀이나 몇 번 봤는데 무슨 처음이야 싫어하고 그냥 아 저 처음 봤어요 오늘 저 처음 오신 분 아우 그래도 좀 괜찮네 오늘 처음 봤다고 예? 오늘 처음 봤다고 아 저 오늘 처음 봤어요? 근데 저는 그 초팔기 아저씨는 많이 봤는데 아 오늘 처음 봤다고? 유치한 개꿀이나 말도 안 되는 거시기 하긴 저렇게 썰렁한 걸 거시기 해야 되는데 우리도 가끔 가다보면 썰렁한 멘토를 할 때가 있어요 여러분들이 안 웃어 주잖아 그러면 겁나게 쪽팔리거든 개불이는 뭐 모기새끼가 콧잔등을 묻으려고 지람을 묻는 거지 자 아이고 오늘 아무튼간에 내 손에서 이제 또 시작해 보겠습니다 오늘 마지막 날인 게 제 손으로 다 있었어 자 다음 아줌마 축제까지 약 1년 동안 머릿속에서 잊혀지지 않을 정도로 열심히 하고 가겄습니다 자 아줌마 축제 오신 모든 분들 환영합니다 고맙습니다 고맙습니다 됐다 제가 어? 개풀이나 무실기 제 노래 아시나요? 네사랑 웬수 그다음에 어기어차 두 개를 가지고 어제 신곡 발표를 끝내고 정말 꿈같은 하루가 지나던 것 같아요 내 생애에도 이런 날이 오다니 어? 어? 제 이름을 걸고 제 노래를 부를 수 있다는 게 얼마나 우리 각설이들은 행운이고 행복인지 몰라요 어? 지금도 제 노래를 하나 갖기 위해서 정말 피나는 노력을 많이 하는 품바각설이들이 굉장히 많습니다 거기에 비해서는 저는 정말 빠른 신라에 정말로 행운을 잡은 것 같아요 이 행운을 잡을 수 있는 거 어? 어? 이 행운이 영원히 갈 수는 없겠지만 이 행운이 가는 동안은 마음껏 즐기면서 마음껏 행복하게 살겠습니다 그게 바로 여러분들이 저를 그렇게 만들어 주신 겁니다 그래서 다시 한번 감사드립니다 아이고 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 어 고맙습니다 어 내 사랑 고마운 누군가가 아 어머 고맙습니다 아우 감사합니다 뭘 이런 걸 드시고 복 받을뼈 진짜 꼴새 진짜 제가 부처 살 것 같네 나는 언니가 졌는 줄 알지 개뿐인 늙은 과부가 이러면 줄 리가 없지 고맙습니다 뭘 이런 거 주시곤 감사합니다 가까이서 본 게 더 이쁘지 사회의 기둥이신 여러분들 힘 빼지 마시고 힘 빠지지 마시고 힘내시라고 자 어겨차 한 번 갑니다 그분은 애말로 안 줘도 돼 그냥 그걸로 좀 자 갑시다 내가 제일 좋아하는 새 어민샷 내가 제일 싫어하는 새 좀 싫어 큰 애 얘기하면 안돼 세고랑 차는 잘못하면 세고랑 차는 크시겠다 여러분들이 제일 싫어하는 새 정계셋 수오쌤 똥쌤 가시게 자 갑니다 미제오 쉭 헤헤 쓰쓰쓰쓰쓰쓰 하하 우리 여자 아무렴 보도 없이도 운명을 위워라 사장 속에 못 걷히는 아무네네 아니세 아무네네 아니세가 아무네네 지키는 사랑은 안세가 안세가 구구구구구구구 구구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 구 내가 날라 꿈을 흘리네 너바라 너너로 저어준 아름다운 비율이 아니세 아니세 아주 새까봐 나는 흘리네 지시의 가다 아름다워 아니세요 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 한번 Canada! 한 대가나 더 꾸미지 않아 깊이 구워 사랑은 한 대가 양우를 아... 순간 당황하셨어요 그러니까 눈럴때 개퍼 subscriми 나 쳐다보고 있어 어디 쳐다보고 앉아있는거야 그러니까 당황하서 딱 언제 언제 나한테 올지모른다 라는 생각으로だけ 긴장을 하고 있었어 아는데 좀 이따 내가 언제 또 갈지 모르는 게 나만 멈추지게 쳐다봐 저놈의 행동을 어떻게 하나 야 그래도 제일 명반짜리 앉으셨네 에? 고맙습니다 그래서 제가 어머 내가 아까 사진 찍었다네 배부러 톡톡까지 쑥쑥쑥하고 찍었으면서 빨리 가야되지 걔 그럼 5만원 주고 몇 명이나 받았지 받고 앉아있는 거 지랄고 세평 대치는 거 아니야? 세평도 지랄 아유 고맙습니다 감사합니다 아유 고마워 아유 고마워 우리에게 아유 고마워 우리에게 아유 고마워 아유 고마워 그냥 앉을 거 같으면 이런 거 잘해 지랄하고 야 감사합니다 고마워 아유 괜찮으세요 우리에게 어딘가 있었는데 얘들아 마워 바쁘다 piiiiing 아유 고마워 아유 고마워 아유 고마워 아유 고마워 아 네 나 이가 올 텐데 소운아 이래서 아 아 시끄럽다잖아 아 고마워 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 우리 떨뜨려 네 뭐 아아앗 다투는 거 아니야 이거 내 옷이야 너의 기랄을 빌고 아이고 있네 아이고 감사합니다 아이고 있네 아우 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 자리가 없어져 누구 할까요? 내 소방이야 내 소방 아이고 죄송합니다 자 아이고 내 나이가 어때서 어 알겠습니다 아휴 이 노래 내가 별로 안하는데 오늘 특별히 신청해 주시게 내 나이가 어때서 감커드라 감사합니다 내 나이가 어때서 여러분들 나이는 딱 좋아 엿먹기 좋은 나이인게 가자 고맙습니다 아까부터 자꾸 우리 할아버지가 천년지기 해달라고 자꾸 그러시는데 어디있어 오늘 할아버지 천년지기 해달라고 할아버지 우리 할아버지 우리 할아버지 이런거 안주셔도 돼요 그냥 불러드릴게요 기분좋은게 천년지기 잠궈놓고 좀 있으면 밥먹어갈 시간이 된게 후딱후딱 빨리빨리 하고 아이고 아이고 오늘은 덥네 날씨가 비가 간나여 너무 후덥지근한것이 아휴 뭐 이런거 이런거 안주도 시켜도 되는데 아휴 알겠어요 오늘 마지막 날인게 다 해드릴라네 그래도 어제보다 목소리가 난데 목소리 날 때 하고싶은대로 다 해야되네 목소리 안좋았지만 하고싶어도 못한게 천년지기 하나가고 세월아가 잠추나 아휴 여러분 안 더워요? 더워요? 아무리 더워도 나보다 더욱냐 내 앞에서 덥다는 얘기는 아아 아휴 안겨 저 동안에 학치적을란게 아휴 나쁘셔 나 지금 딱 어? 에? 시원해요? 어 고마워 시원해서 좋겄다 난 뭐 뒤지거리고 지더라구 가자 천년지기 자 저에게 천년지기 여러분이었습니다 응 여러분이요 가자 미지기 스팟 아휴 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 눈 그냥이 자꾸 땀이 들어갔는데 땀아 죽겄어 가자 아멘 지쳐서 있을때 내가 울고 있을때 기도가 백대수로 침석 너눈 나의 힘이야 너눈 나의 고백이야 천천히 나의 벌어진다 친구야 우린 무섭게 달아 너눈 나의 고백을 안해 다같은데 아프게 나도 또 안해 지쳐서 외로워지 않아 너눈 나의 고백이야 내가 외로움을 달아 내가 외로움을 달아 내가 외로움을 달아 너눈 나의 고백이야 너눈 나의 고백이야 평화로운 일이 나의 도시야 나의 고백이야 지구야 우린 무섭게 달아 너눈 나의 고백이야 너눈 나의 고백이야 나의 고백이야 나의 고백이야 나의 고백이지 나의 고백이야 나의 고백이야 말아 고고 싶잖아 넌 더 많아 너무 흥분야 넌 더 많아 너무 흥분야 아이고 아이고 힘들어 아 진짜 자 여러분들 내가 재밌어 보이는 거 같애 힘들어 보이는 거 같애? 힘들어 보이죠? 어휴 어머... 하나도 안 힘드네 그저게... 맞아 돈이지? 돈 아니면 내가 이 세상을 위해서 왜 이 개구쟁을 하고 앉아있겠어 어? 어 많이 있어? 어 많이 있으면 뭐해 오빠 니가 준 건 하나도 없어 지랄하고 이건대고 하나도 에이! 아우... 아유... 내가 제일 싫어하는 인간이 뻥튀기 지는 인간이요 지랄하고 엄마! 그 뻥튀기 살 때 그 뻥튀기 장사가 노래해주고 춤춰주고 장구 쳐주던가? 살아? 목말르지... 그래... 그거 먹을 때 그... 그거... 오빠 니랑 말 안 해야 할래... 고맙습니다... 붉은 입살만... 알겠어... 아우... 아우... 괜찮.. 아우... 무관중... 알겠어... 응? 하... 럭키! 럭키! 어? 그래 계속 불러! 계속 불러! 계속 불러! 계속 불러! 계속 불러! 하... 어... 봐봐요! 어... 고맙습니다! 고맙습니다! 우수하지라! 어떻게 불러야 할게! 어... 고맙습니다! 근데 뭐 뭐 해달라고 했는데 뭐 생각나는게 하나 더 없나? 아! 새우라 청춘하고 아! 무반주! 어! 장구하고 또! 아! 불건냅시다! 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 제가 조금 이따 해줄게요! 지금 분위기 사진이라도 내가 조펜 까고 있으니까 아! 조금 이따! 아! 조금 이따! 아! 알겠어! 기다려! 자! 에? 어머! 오라본이 듣고 싶어? 아! 엄마가 아! 그래도 너는 응! 그래도 이렇게 각소리를 구경할 줄은 없게 싹! 머리들어 넘기다 넘고 이모를 빡빡이 쳐다보잖아! 그지? 응! 에? 어! 나 맨날 봐요! 저기 애들도 봐! 지금 나 찍느라고 막! 근데 요 두 것들은 금방지야 죽겠어야지 지금! 어! 나한테 관심가 봐! 이러고 쳐 봐! 지금 뭐 생각하고 있어? 어? 빨리 갔으면 좋겠어 엄마가? 응? 응! 빨리 갔으면 좋겠어! 응! 이모가 지금 이렇게 하는 거 보니까 무슨 생각이 들어? 응? 아무 생각 없어? 이모를 딱 보고 있을 때 무슨 생각을 해야 되냐? 아! 나는 공부를 열심히 해야 되겠다! 저렇게 안 되려면! 그 생각을 해야 되는 거야! 알겠지? 너도 공부 안하고 엄마 말 안 들어봐라! 이모처럼 이 꼴로 안다! 알았지? 응! 그래! 응! 너 정신이 바짝 드냐? 그래? 응! 엄청 건방지네요! 응! 자! 응! 우리! 우리 왕장님은 뭐 해달라고 그랬지? 오라보니? 응! 응! 아이! 저런 애들 보면 그냥 못 지나가! 엿 좀 줘라! 응! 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 우리 공주님들도 응! 앉아서 엿 먹어! 엿 먹고 앉아서 너도 엿 먹을래? 엿도 싫어하냐? 응? 우리 공주님도 싫냐? 엿 안 먹어? 아! 엿 줬어? 공짜로 엿 먹고 지금 건방지게 앉아있는 거야 지금? 그렇게? 응! 자! 그럼! 이모가! 노래 할라니까! 줄이! 박수 한 번 쳐 봐! 응! 박수 칠 줄 알지? 응! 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 고맙다! 저것들이 우리 미래의 고객인데 저렇게 건방져갖고 큰일 났네! 응! 가자! 새 세오라! 난 어린아 내 첫 주 여기도 아직 없이 살아온 새 섬섬 부를게 영원히 다 돌아갈게 저추나 어디에서나 내 모습 영원히 볼게 하루는 그때부터 내 모습 영원히 볼게 영원히 볼게 사랑 인생하기도 불포라 영원히 볼게 영원히 볼게 그때부터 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 이별의 그래도 그때부터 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 아들 그때부터 그때부터 전춘한 어린이나나 왜곡없이 변해가는데 아오오오오 그대로 있게 내 고슴과 영원한 그려 다가오오 우리에게 다가오오 모아가 척은 손으로 아침에 일어나 영원한 아침에 일어나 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 아침에 아침에 일어나 아아아아아아아아아아 그렇지! 박수로. 내 박자 시작. 너무 빨리 치지 말고 내 박자. 자 둘 셋 넷 하나 셋 넷 다 같이. 다 같이. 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 박수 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 이 장남으로 보릿고개 한번 가자 가자 아휴 어떻게 장구 소리 괜찮아요? 어떤 분이 나한테 얘기했나래 얼마 전에 이거 치기 전에 분명히 자꾸 호루꾸루 치는 거다 음악 소리에 갈려서 장구 소리가 하나도 안 들린다고 자꾸 풍만 남는 거다 그런 소리를 했어요 그래서 내가 이걸 한번 보여줬네 그랬더니 개아플리는 그때서부터는 주장차 이거 해달라고 지랄들이 아휴 감사합니다 아휴 잘하여? 그냥 들수도 있어 되잖아 그쵸? 그래서 우리는 다 똑같은 마음이네 그래서 이 장구에 여러분들 환장하고 오는 거 아니에요? 자 보릿고개 갑니다 응? 아휴 잘하여? 아휴 잘하여? 아휴 잘하여? 아휴 잘하여? 아휴지 진짜 무신장성 빛의 몸은 어찌 진짜 적성 뜨거운 빛이 진짜 나랑도 지워져봐야 돼 아아 우리 사랑을 잊고 살아도 아아 우리 동네여 운 빙의 영옥的人 수승선 고팔을 엄마에게 박수 이뤄줘 고고고고고고고고고 고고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 고 믿고 달렸어 아아 아라를 보내고 돼요 불필이 까맣까맣어 뚝뚝뚝거려 호로록 공부를 안rise지 그러고 있어도 불필이 까맣까맣어 뚝뚝뚝거려 나무꾼 하나 더 가자 나무꾼이란 노래 아시죠? 네 나무꾼 자 한번 더 가겠습니다 가만히 있지 말고 박수도 쳐서 지금 치지 말고 이랬다 내가 칠할 때 쳐 좀 꼴하지 마라 이러고 있다 이러고 있어 자 가만히 에이 아시따 헤이 슈슈슈슈슈 슈슈슈슈 나무꾼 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 여호와 뻔치고 안 넘어가면 행복한 마음으로 뛰을 수 있어 나는 집안에 곁에 있어 주면 무엇이든 다 할 수 있어 나는 집안에 곁에 서过 영양제의 공연 나는 집안에 곁에 서过 너의 지향을 노려 내visor 안겨 볼 수 있어 나는야 간지대 가만히 가뭄고 여호와 해! 여호와 해! 여호와 해! 언지고 안 넘어가면 내게 너너너너너너들 지울 수 있어 내게 내게 잠시만 이리 꺼내줘 누워시든 반풍 난다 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 행복이라 믿음의 맘으로 멋있게 키워서 내 품에 안고가 난다 당신의 품에 안겨주고 싶어 사랑이야 당신의 사랑에 난다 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 당신의 사랑에 난다 난다 장구치면서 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 안해도 되는데 내가 워낙 착하게 갯선이나 물건도 다 팔아놨는데 갯선이나 뭐 할게 뭔지 껌성의 사랑 갑니다 내가 난다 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 이만큼 울어야 하나 사랑해서 악네 사랑 사랑은 흔생이 나서 말보다 눈물같이 이만큼 울어야 하나 하나하나 땀에다 하나 꿈의 사랑 어이매 그는 가득한 꿈 아쉬워 골고끝에 향며 사다리 그는 가득한 꿈 이만큼 사랑해서 악네 사랑 사랑 사랑은 흔생이 나서 말보다 눈물같이 이만큼 울어야 하나 해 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 ~~~~~ club 하 하 하 하 하 하 사랑해가 노래가 오늘 주 한 장면 것처럼 다시 ний 비weet 불빛 sozial 짱 well 누군가 꼭 두지 말 것들 사랑의 성과의 사랑 찾아간 이 생이라서 오지마 바쁨의 위로에 울려야 사랑 고맙습니다 건강하세요 붉은 입술 조용한 노래 하루 맞다 하나씩 아멘 아 흠, 어머나 이마 잘해 지지 못한 사연들을 더 잘 안살아둘을 이 Use To Dance 흠, 정말, 그리고 흠, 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 흠 , 흠, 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 흠 hu, 흠, 흠, 흠 나 을 쓰고 감탄을 찾아 온 맘 도로에 향한 tua 섬 하에 하에 사랑만을 빌려줄 사랑 사랑의 너희 사랑의 너희 사랑의 너희 웅 웅 웅 웅 웅 웅 웅 웅에 Veterinary 어머, 근데 배들 안고파요? 배 안고파? 아, 뭔지 그런 거야, 쟤. measures that hold a gift I don't know. I don't know. You can hear me. I don't know. Because I'm not sure if I can do it. No one can do it. I can't do it. I can't do it. 내 눈을 깎아 tım いつもか เittens いつも ケ work 우리와 함께 지휘에 여긴 뜨겁다 또 너무 어두워라 그때 빛을 것을 내 거었던 영향에 적당 빛을 것바라 소리에 웃는 것들은 고마워 바보지 내 뒤로 낮은 밤을 바라보며 만원씩 만원씩 걸어내 잊지 못하 이 집도 못해요 이 집도 못해요 이 집은 못하라 하하 불이 나온 벽에 대생담을 내고 방두리 대략 무슨 계절의 여그 방야를 향해서 태국을 향해서 엉덩이 쫓아 빛은 아침에 너무 쉽게 쪼금 두껍만으로 살아 빛이 쫓아올려 벗어나봐요 내 앞이 서서 피가 닿는 경우는 태국 속에 계속 그 눈물 향자 그곳으로 여행을 떠나요 내 앞이 서서 피가 닿는 경우는 태국 속에 계속 그 눈물 향자 그곳으로 여행을 떠나요 태국 속에 계속 그 눈물 향자 내 앞이 서서 피가 닿는 경우는 불같은 나의 마음 차국의 눈물 향자 태국 속에 계속 그 눈물 향자 태국 속에 계속 그 눈물 향자 태국 속에 계속 그 눈물 향자 모든다 그는 저 그가 signs 하나도 한 번씩 피가 닿는 경우는 마음이 너무다 짝다 해 불의포만 피가 닿는 경우 마음은 너무 아쉬워 하하하 나 맥믿고 마흡 마흡 이랬어 쌓여 나무와 샷둑에 호수여 헤어치기 짓을 전망시여 미세대요 다가세게라 다이후로 아까면 내 맘으로 무난한 시원 내 맘에 절간 울도다 그리스도 내 맘에 알라보 부딪치다 내 맘에 절간 내 맘에 절간 내 맘에 절간 다가세게라 아빛파